วัสดีครับ คลิปนี้ผมก็สิขอมาคุยในส่วนของผักบัวเลื่อยนะครับ เกี่ยวกับปัญหาใบเหี่ยมใบไหม้นี่ล่ะนะครับ ก็คือจากที่เห็นในภาพนะครับ ปัญหาอีกส่วนหนึ่งก็คือว่าช่วงหน้าร้อน หน้าร้อนนี่มันมักสิเป็นดอกนะครับ ซึ่งก็อาจสิเกิดจากฤดูกาลของฤดูร้อนนะครับ หรือว่าอาจสิเป็นจากที่ผมบ่ได้ขยายพันธุ์โดยการเพาะเมล็ดนะครับ ผมขยายพันธุ์โดยการแบ่งลำต้นออกมานะครับ ซึ่งมันก็คงสิทำให้มีอายุของมันนะครับ ตรงนี้ก็คงสิต้องใช้เวลาพิสูจน์กันอีกจักช่วงหนึ่งอยู่นะครับ แต่ว่าก็มื้อนี้ เฉพาะมื้อนี้ผมก็อยากสิมาคุยในส่วนของปัญหาเรื่องโรคใบเหี่ยมนี่แหละครับ ลงลึกในโรคใบเหี่ยม เจาะอีกจักประเด็นหนึ่งนะครับ ก็คือว่า ไอ้แปลงนี้นี่มันสิมีปัญหาใบเหี่ยมอยู่ก็จริงนะครับ แต่ว่ามันหั้งสิเป็นลักษณะเหี่ยมของใบแก่ใบเก่าซะส่วนใหญ่นะครับ มันสิบ่แม่นลักษณะใบเหี่ยมที่เกิดจากปัญหาของโรคต่างๆ นะครับ ซึ่งถ้ามาเทียบกับอีกแปลงหนึ่งเนาะครับ แปลงหนึ่งที่อยู่นี่นะครับ ลักษณะนี้มันก็สิเป็นลักษณะของการใบเหี่ยมด้วยโรคหยังสักอย่างหนึ่งนะครับ แล้วก็มันก็สิบ่เจริญเติบโตเมื่อเทียบกับแปลงที่แล้วนะครับ ก็สิขึ้นเป็นลังๆ จั่งซี้นะครับ จากการไปแซะดินเบิ่ง หรือว่าค้นหาข้อมูลเบิ่งนะครับ มันก็สิพอมองปัญหาออกได้ เป็นลักษณะที่ว่า ส่วนหนึ่งที่ผมเจตนาสิแก้ก็คือ มันคงสิเกิดจากปัญหาเรื่องการที่ผมเอาฟางนะครับ ผมเอาฟางลงไปใส่รองข้างในนะครับ เพราะว่าสิแก้ปัญหาเรื่องดินแข็งนะครับ เพราะว่าดินของผมเป็นดินทรายนะครับ มันแข็งไวนะครับ แข็งแล้วก็ฮากก็ไปบ่ได้นะครับ ผมก็เลยใส่ฟางมารองก้นมันนะ ซึ่งมันก็คงสิเป็นทำให้เป็นสาเหตุที่ว่า ดินมันมีความอบอ้าวนะครับ การย่อยสลายของวัตถุอินทรีย์นะครับ ก็เลยคงสิทำให้ฮากมันเดินบ่ได้ ฮากมันฮ้อนมันเปื่อยนะครับ ก็เลยหยุดการเจริญเติบโต ซึ่งอาจสิเกี่ยวข้องกับเรื่องการติดดอกก็ยังบ่แน่ใจนะครับ ก็ยังบ่ทันได้กล้าฟันธงนะครับ แต่ว่ามันก็มีลักษณะ ก็เท่าที่สังเกตมามันก็มีผลอยู่นะครับ มีมูล ชี้มูลอยู่นะครับ แต่ว่าก็บ่ทันได้ฟันธง เพราะว่าสิมันเป็นแบบนี้แบบนี้นะครับ แต่ว่าตอนนี้ที่ผมสามารถที่ฟันธงได้ก็คือว่าเรื่องดินนี่แหละครับ การแก้ปัญหานะครับ ผมก็คงสิ เนี่ยครับ ทุกๆ แปลงที่มันมีลักษณะที่บ่ค่อยเกิดใบเหี่ยมหรือกินปุ๋ยได้ดีนะครับ มันสิเป็นดินที่ผมบ่ได้เอาฟางใส่นะครับ สิเป็นดินเก่าอยู่ก็จริง วัตถุอินทรีย์มันก็ย่อยสลายไปได้แหน่ในระดับหนึ่งแล้วล่ะ แต่ว่ามันก็บ่สดคือจั่งฟางที่ผมเอาไปใส่ใหม่นะ ก็ความแตกต่างสิมีให้เห็นอยู่นะครับ จั่งนี้ก็ แปลงนี้ก็สิเป็นแปลงที่ผมใส่ฟางนะครับ ใส่ฟางหลายฟางน้อย สิขึ้นแล้วแต่กับปัญหา เท่าที่ผมเก็บข้อมูลสังเกตมาเนาะครับ เนี่ย จั่งสองแปลงนี้ก็บ่ค่อยมีปัญหาปานใด เพราะว่ามันสิเป็นใบสมสาเก่านะครับ ซึ่งผมบ่ได้เอาฟางใส่นะครับ ก็มันก็ยังย่อยสลายได้บ่ทันดีนะ เพราะตามหลักแล้วก็พืชพวกเนี้ยเราก็ต้องหมักซะก่อนนะครับ ก่อนสินำมาปลูกได้ เพราะว่ามันก็ฮากผักบัวเลื่อยมันก็สิอ่อนๆ เนาะครับ มันก็เลยสิเกิดมามันก็สิเปื่อยนะครับ ซึ่งก็มีหลาย เห็นหลายแปลงอยู่ เห็นปัญหาอยู่หลายแปลงอยู่นะครับ ทางพุ้นก็มีคือกัน ซึ่งตอนนี้ผมก็คงสิได้ทำการแก้ไขโดยการเปลี่ยนดินใหม่นะครับ ก็เฉพาะส่วนที่มันเป็นปัญหาหลายนะครับ จั่งแปลงลักษณะทางพุ้นล่ะครับ รายละเอียดปลีกย่อยหยังต่างๆ เดี๋ยวผมก็ยังสิมาเล่าสู่ฟังในคลิปต่อไปเนาะครับเนาะ